세상 모든 것의 이야기. 소나무. 소나무는 1년 내내 잎이 푸르고 겨울에 눈서리도 잘 견디어냅니다. 소나무의 그런 모습이 변하지 않는 기상과 굳은 의지를 나타낸다고 여겨 우리는 조상 대대로 소나무를 좋아했지요. 심지어 벼슬을 얻은 소나무도 있습니다. 조선의 세조 임금이 속리산 법주사로 갔을 때 행렬이 소나무 아래를 지나가는데 임금님이 탄 가마가 나뭇가지에 걸릴 것 같자 소나무가 가지를 들어 길을 비켜주었다고 합니다. 그래서 세조 임금은 예의 바른 소나무에게 정이품이라는 높은 벼슬을 내렸고 그때부터 이 소나무는 정이품송이라고 불렸습니다. 충청북도 보은군 속리산에 가면 볼 수 있는 이 소나무는 천연기념물 103호로 지정되어 보호하고 있습니다. 소나무는 우리나라 곳곳에서 가장 많이 자라 옛부터 집을 짓거나 가구, 지게, 나막신 따위를 만드는 재료로 널리 쓰였습니다. 뿐만 아니라 열매와 잎, 꽃가루까지 아주 쓸모있는 나무입니다. 소나무의 열매인 솔방울로 약수를 담그어 먹고 꽃가루인 송화가루는 다시개 재료와 약으로 쓰입니다. 소나무의 잎인 솔잎을 깔고 송편을 찌면 향긋하죠. 또 소나무 숲에서 자라나는 송이버섯은 그윽한 향과 맛이 뛰어나 임금님께 바쳤습니다. 소나무는 원래 솔나무라고 했습니다. 이때 솔은 솔다에서 온 말로 솔다는 가늘다, 좁다, 작다, 뾰족하다는 뜻이 있습니다. 그러니까 소나무는 잎이 뾰족하다고 해서 솔나무라고 했고 그것이 변해서 소나무가 된 것입니다. 소나무처럼 솔이 들어가는 낱말은 대부분 가늘거나 작거나 비좁거나 뾰족하다는 뜻이 포함되어 있습니다. 옷이 솔다 라고 하면 옷의 소매나 품이 작아서 꽉 낀다는 뜻이고 옷을 지을 때 두 폭을 맞대고 꿰맨 솔기도 좁다는 뜻의 솔에서 온 말입니다. 뾰족한 송곳도 원래는 솔곳이었답니다. 가늘게 솔솔 부는 바람을 뜻하는 솔바람, 좁은 길을 뜻하는 오솔길도 솔다에서 온 말들입니다.